హాయ్ గాయ్స్, గుడ్ మార్నింగ్ అందరికీ. ఈరోజు 11:30కి స్టార్ట్ అయ్యాం గాయ్స్ డెలివరీలో ఇవ్వడానికి. ఫైనల్లీ అయితే మెయిన్ రోడ్ ఎక్కేసాం గాయ్స్. ఇదిగోండి వెళ్తున్నా. ప్రజెంట్ అయితే ఫస్ట్ డెలివరీ ఇవ్వడానికి వెళ్తున్నా. చూడండి, రోడ్లు అయితే మొత్తానికి ఖాళీ ఉన్నాయి. ఈరోజు ఫెస్టివల్ కదా. బాలనగర్ మెట్రో దగ్గర ఉన్నా గాయ్స్. ప్రజెంట్ కూకట్పల్లి వెళ్తున్నా ఫస్ట్ డెలివరీ ఇవ్వడానికి. ప్రజెంట్ అయితే మళ్ళీ స్టార్ట్ అయినా గైస్. సెకండ్ డెలివరీకి పోతున్నా ప్రగతి నగర్. థర్డ్ డెలివరీ అయితే నిజంపేట్. ఫోర్త్ డెలివరీ మియాపూర్ ఉన్నది గైస్. కంప్లీట్ చేసి మళ్ళీ రిటర్న్ కంపెనీకి పోవాలి. ఫైనల్లీ అయితే మొత్తం డెలివరీని కంప్లీట్ అయిపోయినాయి గైస్. ప్రజెంట్ అయితే రిటర్న్ వెళ్ళిపోతున్నా. థ్యాంక్ యూ, బాయ్. నెక్స్ట్ వీడియోలో కలుద్దాం.